Learn about another voice and culture of Taiwan with We Love Hakka. 現在就讓我們一起加入客家風情，大家來講客家話。 Yo, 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 what's up? It's time for Practical Hakka on FM 100 ICRT. Hello，你好，大家好，𠊎係Alice彭。 Hello，你好，大家好，𠊎係Joseph林。好，這整個月呢，我們要教大家快點，快點，快點，快點。好，先教大家怎麼說快一點呢？ 遽兜仔。 遽兜仔。Okay, that means hurry up. 通常快一點，好像壓力很大，可能是要遲到了啊，或者是趕著坐飛機啊，等等啊，對不對？ 可是有時候也可以趕快把事情做完啊，然後就可以動作快一點呢。 沒錯，我們今天就教這樣子的一個狀況。你在上班，趕快把事情做完， 然後就可以準時下班， 下班了，要不然很多時候其實大家都拖拖拉拉，對，還玩個遊戲呢。 那是你嗎？ 難怪8點才下班，你知道嗎？大家聽好囉。 啊，聽好囉。 要把工作做完就可以準時下班，好嗎？OK。OK，好，Let's put you in this scenario。今天要快一點把工作做完。Let's hurry up and finish our work today。 今晡日愛遽兜仔摎事做忒。 今晡日愛遽兜仔摎事做忒。OK，摎事做忒就是 把工作做完囉。 把工作做完。OK，摎事做忒，that means hurry up and finish the work。那可能人家會說，為什麼？ 做麼个？ 做麼个？That means why？ 或者海陸腔，哦，做麼个？ 做麼个？做麼个？呵呵哈嘿，有一首歌是這樣子嘛，不是嗎？ 做麼个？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  Yeah, that is why. Because we can get off work on time，其實就是為了要可以準時下班嘛，哦，這樣可以準時下班怎麼說？ 恁樣做得準時下班。 恁樣做得準時下班。 準時下班。 哦，準時下班。 恁樣做得準時下班。 恁樣做得準時下班。OK，準時就準時，對，對不對？ 下班。 下班就下班。準時，that means on time，and 下班 means to get off work。Why not？啊， 對呀。 把事情做完了，就可以好好放鬆了嘛。All right, work hard, play hard. That's what we say in English. 好了，我們來捋幾個這個生字好了。 OK。 包括把工作做完，finish your work，怎麼說？ 如果他只有把工作做完的話，他就摎而已哦。 摎。 那但是因為他前面如果有碰到字的時候，我們才會摎事做忒。 好，那你再念一次。 那就摎事做忒。 OK，好。 摎事做忒。 摎事做忒。And 為什麼？Why？ 做麼个？ 做麼个？都可以嘛，哈。 對。 That's both ways of saying why. And finally，下班。 下班。 下班，that means get off work。好，大家勤奮一點哦，快一點把事情做完之後會很開心的哦。 所以要快一點哦。 快一點了，怎麼說快一點呢？ 遽兜仔。 遽兜仔。And there you have it, another edition of Practical Hakka。 承蒙大家。 恁仔細，正來尞。 客家風情由客家委員會監製。 We Love Hakka has been brought to you by the Hakka Affairs Council.